오늘은 완연한 가을을 만끽하기 참 좋은 날씨였죠. 괜스레 마음도 가벼워지고 즐거웠는데요. 금요일인 내일도 전국이 대체로 맑은 가운데 서울 아침 기온은 10도, 낮 기온도 21도로 큰 일교차만 유의한다며 활동하기 좋겠습니다. 내일 우리나라는 서해상에 중심을 둔 고기압에 영향을 받겠습니다. 이에 따라 전국이 대체로 맑겠는데요. 다만 아침에는 내륙과 산간을 중심으로 서리가 내리겠고요. 또 안개가 짙게 낄 것으로 보입니다. 이른 시각 이동하실 때는 안전운전에 신경 써주셔야겠습니다. 내일 아침 기온은 오늘보다 1, 2도 정도 높겠습니다. 서울 10도, 청주 8도, 대전 7도, 대구 10도로 예상됩니다. 낮 기온도 오늘보다 1, 2도가량 높겠는데요. 서울 21도, 청주와 대전 21도, 전주와 광주는 22도로 예상됩니다. 내일 해상에도 대체로 맑은 날씨가 예상되는데요. 하지만 내일부터는 천문조에 의해서 바닷물의 높이가 높겠습니다. 저지대나 해안가에 계신 분들은 침수 피해가 나지 않도록 유의하셔야겠습니다. 주말 내내 전국에 대체로 맑은 날씨 이어지겠고요. 나들이하기 더없이 좋겠습니다. 날씨정보였습니다. 강아랑